হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আজকে আমরা বিকালের নাস্তাত কিতা বানাইরাম? পিয়াইজি বানাইমু, পিয়াইজি, পিয়াইজি নায়, পাকোড়া। সো ইটা স্পিনাচরে রেডি কইরা রাখছি। আর এখানো আর একটা আছে পেস্ট, বেসনের paste. Chicken boil করা অইছে। আর কিতা? জুকিনি আর বাইঙ্গন। সবতা আজকে কলিফ্লাওয়ার অইবো, কলিফ্লাওয়ার, কেবিজ, সবতা দিয়া পাকোড়া টাইম। সো আজকে আমি কাম কররাম না, আজকে আমার ছুটি, নায় নি? আমরা অইলাম গিয়া বাংলাদেশি, আমরা পুরা একবারে অরিজিনাল বাংলাদেশি। Two and half spoon অই গেছে। সো ইটা একবারে হ্যান্ডমেড, অথেন্টিক উপায়ে বানাইরাম, আত দি। খসলাইয়া। খসলাইয়া। আর লগে কিতা বানাইমু? ও, ইটা হিটা নায়। কোনটা? একটা আছে দানা দানা। ও না, ইটা plain rice flower. জানি না ইটা কিলা অয়। মজা অইবো, মজা অইবো। সব বাড়ছে ইটা খানির লাগি। এখন তেল গরম কররাম, বুঝছো নি? আর গরম গরম তেলর মাঝে একটা দিয়া দেখো, ফ্রাই অই যায়। একটু গরম তেল লাগবো অত। কেয়ারফুল। সো ইটা অইছে গিয়া ফুলকপি, ফুলকপির পাকোড়া। আর ইটা অইছে বেগুন, বেগুনের। আর অউ ইটা অইলো আমরা চা বানাইরাম বাংলাদেশি স্টাইলে, হান্ডির মাঝে। ইটা অইছে এলাইচির চা, নায় নি? মশলা। দারচিনি, এলাইচি, ইটা মশলা টি। তো চা মোটামুটি রেডি অই গেছে গি। আর এখন আরো কিছু রইছে। চিকেন পাকোড়া। Spinach chicken. এটাও রেডি অই যার গি। তো একটু পরে আমরা খাওয়া দাওয়া। ওই, ওই, আরো তো অই গেছে আসলে, দেখি কয়েকটা অই গেছে। সো যারা কম চা খাইবা, তারা ছোট ছোট কাপো খাইবা, আর যারা বেশি চা খাইবা, তারারে বড় কাপো দেওয়া অইবো, নায় নি? তুমি বেশি খাইবা না কম খাইবা? মিডিয়াম। মিডিয়াম, মিডিয়ামটা লইও। মানে আধা কাপ থাকি একটু বেশি। চার লগে একটু কঞ্জুস মনে অই গেছে। চা বেশি মজা অইছে লাগি চা কম অই গেছে গি। কুনু অসুবিধা নাই, ইটা তো একটু একটু করি খাইমু। বেশি খাওয়া এমনিও ভালা নায়, কমাইয়া খাওয়া দরকার। আর অইতো নায়। শেষ। এনাফ। সো, আলহামদুলিল্লাহ, আমরার পাকোড়া রেডি অই গেছে গি। সবতা বানাই লিছি। আর টেবিলো আনি লিছি। ওই যে দোকানো কুনার দোকানো যে চা মাঝে ওরকম একবারে বালা করি নাইরা চাইরা ঠান্ডা কইরা। চা দি খাইবা না সেভেন আপ দি খাইবা? চা, seven up mix করে একবার। সবটা একসাথে, সবটা একসাথে মিক্স করিয়া। এটা কোনটা মজা অইছে? আমার আগে কইও, যেটা মজা অইছে ওটা খাইমু। আমি খালি খাই আর খাই। ঠিক আছে। গেছে? হারি। Potato, you like it? সে আলুর চিপস রাখি দিও। দেখি কিলাখান শব্দ করলো। এটা বেশি মজা অইছে না, এটা বেশি শব্দ অইছে না। নাই। এলো, ও তো বড় কইরা খাইলাই নিতে। Just very good. আম্মা, মজা অইছে নি? মজা অইছে? মজা অইছে, এটা খের কথা। এটা স্পিনাচ শাক। শাক দি, শাকের বড়া, পাকোড়া। আম্মা চা দি খাইরা। রাইসা, তুমি কোনটা খাইরায়? পটেটো। ও, রাইসা খাইরা আলুর পাকোড়া। তুমি বালা পাইছো নি এটা? মজা অইছে নি? চিপসের লাখান। ও, এটা চিপস। ফ্রাইস, নায় নি? ফ্রাইসের মতো টেস্ট করে। সেম থিং, এটা একটু আর কি ডিফারেন্ট ওয়ে কাটা অইছে, বুঝছো নি? Plate already half. Plate already half. আমি কইতাম ভাই। খাইলাও। দেখি তুমি কিলাখান খাও। Yeah, that's a good girl. পারু, তুমি কিতা খাও? ফুল পোর্শন না? হ্যাঁ? পারুশিয়ানা, তুমি কিতা খাও? Thank you everyone. আমরার ভিডিও এখানেও শেষ, আর খাওয়া দাওয়া এখন খাইলিমু আমরা। So thank you everyone, thank you for watching our video. Already শেষ খাইয়া। অলরেডি খাইয়া শেষ অই গেছে কি? 10 মিনিট। ওকে, আল্লাহ হাফিজ।